สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป็นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป็นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ทุติยัมปิพุทธังสรณังคัจฉามิ ทุติยัมปิธัมมังสรณังคัจฉามิ ทุติยัมปิสังฆังสรณังคัจฉามิ ตติยัมปิพุทธังสรณังคัจฉามิ ตติยัมปิธัมมังสรณังคัจฉามิ ตติยัมปิสังฆังสรณังคัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจรณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ ยันทุนนิมิตตัง อวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุสุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหีติ ยันทุนนิมิตตัง อวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุสุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสะยุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ยันทุนนิมิตตัง อวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุสุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ วิปัสสิสสะ นะมัตตุ จักขุมันตัสสะ สิริมาโต สิกิสสะปิ นะมัตตุ สัพพะภูตานุกัมปิโน เวสสะปุสสะ นะมัตตุ นะหาตะกัสสะ ตะปัสสิโน นะมัตตุ กะกุสันตัสสะ มาระเสนะ ปะมัตถิโน โกนาคะมะนัสสะ นะมัตตุ พรหมนัสสะ วุสีมะโต กัสสะปัสสะ นะมัตตุ วิปะมุตตัสสะ สัพพะทิ อังคีรสสะ นะมัตตุ สักกะยะปุตตัสสะ สิริมะโต โย อิมัง ธัมมะเทเสสิ สัพพะทุกขาปะนุทะนัง เย จะปิ นิพพุตา โลเก ยะถาภูตัง วิปัสสิสุง เต ชะนา อะภิสุณา มะหันตา วีตะสาระทา วิหิตัง เทวะมะนุสสานัง ยัง นะมัสสันติ โคตะมัง วิชชาจะระณะสัมปันนัง มะหันตัง วีตะสาระทัง วิชชาจะระณะสัมปันนัง พุทธัง วันทามะ โคตะมันติ ยะโต หัง ภะคินิ อะริยายะ ชาติยา ชาโต นาภิชานามิ สัญจิจจะ ปะนัง จีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ ขัปปัสสะ โพชฌังโค สะติสังคะโต ธัมมานัง วิจโย ตถา วิริยัมปิติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สะมาธุเปกขะโพชฌังคา สัตเตเต สัพพะทักขิณา มุนินา สัมมาทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ติสวา โพชฌังเข สัตตะ เทสะยิ เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกทา ธัมมราชาปิ เขลัญเยนะ ปิปิริโต จุณฑะเถเรนะ ตัญเยวะ พนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ตัมหาวุฑฒาสิ ฐานะโส เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคาอัตตะกิเลสะวา ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา สักกัตตั๋ว พุทธะระตะนัง โอสะถัง อุตตะมัง วะรัง หิตัง เทวะมะนุสสานัง พุทธะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ ทุกขา อุปะสะเมนตุ เต สักกัตตั๋ว ธัมมะระตะนัง โอสะถัง อุตตะมัง วะรัง ปะริลาหุปะสะมะนัง ธัมมะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ พยา อุปะสะเมนตุ เต สักกัตตั๋ว สังฆะระตะนัง โอสะถัง อุตตะมัง วะรัง อาหุเนยยัง ปาหุเนยยัง สังฆะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ โรคา อุปะสะเมนตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต โดยบทพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทสาธยายมนต์อันศักดิ์สิทธิ์ โดยจิตอันตั้งมั่น ขอหื้อข้าพเจ้าหรืออาตมาภาพ ตุ๊เจ้าวัดหนองตอง และญาติโยมต้านผู้ฟัง เฒ่าแก่หนุ่มกำจายญิงเด็กขาทุกสารทิศ ครูบาอาจ๋ารย์ภิกขุสามเณร ขอได้อยู่เย็นเป๋นสุข กะลงโลกาพยาธิอย่าได้เป๋นหนักเป๋นหนา ถ้าเป๋นอยู่ขอหื้อหาย จะมาไปหน้าอย่าได้มาก้ำมาก๋าย มีสุขภาพก๋ายใจ๋อันแข็งแรง มีสติและปัญญาอันมั่นคง คือทุกท่านทุกคนจ๋ำเริญไปด้วยกิจก๋ารงานหน้าตี้ อายุ วรรณะ สุขะ พละ พรอันล้ำเลิศประเสริฐนี้ จงบังเกิดมีแก่ทุกท่านทุกคน ขอถวายด้วยความเคารพและเจริญพร กรมอุตุได้ประกาศบอกไว้ว่า ระวังเรื่องฟ้าเรื่องฝนเน่อ มันตึงตกกู้ตี้อะ บ่ตกนักก็ตกน้อยนะ มันอ่อยลงมาก็มี ถ้ามันตกหนักก็ลำบาก ปี้น้องญาติโยมตี้อยู่ตังดอยตังหยัง อยู่ติดฝั่งแม่น้ำ ก็ระมัดระวังไว้ พายุอันนั้นอย่างตี้มันหมุนนั่นน่ะ ปั๊ดโธ่ ถ้ามันมานี่แม่เป๋นเจ้าเต๊อะ หลังคากั๋นรถกั๋นมันตึงปิวว่อนอะ คนนี่จะเป๋นต้องหลบอยู่บ่ได้ ก็ต้องระมัดระวัง บ่ฮู้ว่าจะหมุนมาเฮาเมื่อใด ก่ำลังนั่งก๊งเหล้าก็เดี๋ยวมาละเอีย ยกไปหมดอันน่ะ ขวดหมดนั่นน่ะ ปี้น้องศรัทธาญาติโยม ตั้งแต่เมื่อตะวันวา มาจ๋นเถิงบ่าเดี่ยวนี้ 24 ชั่วโมง แต่ว่านี่เมื่อเจ๊าก่อนงายก็ได้บวชสามเณร บวชอยู่ประมาณ 7 วันหรือ 9 วัน บวชหน้าไฟหรือบวชจุ๋ง บวชจุ๋งเนี่ย บางคนก็ว่าบวชไปเนี่ยหยัง อยู่จะหาเมินบ่ตันได้อะหยัง โยมตังหลาย อาตมาว่าได้ละ ใผต๋ายก็ดี ป้อแม่ ผัวเมีย ลูกเต้า ต้านผู้ใหญ่ต๋าย คนบวช ถ้าเป๋นละอ่อน ป้อแม่ก็ว่า คิงใค่บวชก่อหื้ออุ๊ยคิงอะ บวชก้าอี่ป้อ บวชก้าอี่แม่ เนี่ย เก๋มามันตกแล้ว คนใหญ่นี่ เฮาจะบวช แม่อุ๊ย ตะอันวันตะอี้วัน มันกึ๊ดตะอี้ มันก็เป๋นบุญเป๋นกุศลกับมันแล้วลอ เถิงมันจะอยู่วันเดียวหรือ 4-5 วัน 6 7 8 9 วันก็ต๋าม มันก็กึ๊ดได้ เพราะว่ากึ๊ดในสิ่งตี้ดี กึ๊ดในสิ่งตี้เป๋นกตัญญู นึกเถิงคุณของคนต๋าย กตเวทิตา ทดแทนพระคุณ ว่านี่บวชไปนึ่งต๋น ต่อจากนั้นมาฉันข้าวเป๋นตี้เรียบร้อย ญาติโยมต้านผู้ฟังตังหลายก็อยู่วัด ไอ ไอแคกๆ พอดีโยมหมอโทรมาเกี่ยวกับงานตี้จะตระเตรียมกั๋น เจริญพุทธมนต์ห้องไอซียู ก็เลยไอหื้อหมอฟัง หมอก็เลยเจ้าหน้าตี้เอายามาส่งตี้วัด ขอบคุณเน่อ ตังคุณหมอโรงพยาบาลเป๋นอย่างมาก ปี้น้องญาติโยมต้านผู้ฟังตังหลาย ตะวานี่มืดครึ้มเหมือนกั๋น แต่มันก็มีลงน้อยๆ มิดมัด มิดมัดนะ บ่ลงนักหนาปะป้าน สัก 11 โมงป๋ายเนี่ย น้องไปส่งลูกไปมหาลัย ไปเถิงตี้ตางเทินถนนสายใหญ่ เต้า มีรถเครื่องวิ่งมาอย่างเร็ว รถเก๋งแหมคันจะไปทำงานละ แงะออกใส่ตุ้ม ปิวลงไปตกก๋างถนน เขาอู้ฟังก็น่าคิดเหมือนกั๋นเนอะ เขาก็นึกว่าต๋ายแล้วลอ เพราะบ่ต้วง บ่กระดุกกระดิก กะเดี่ยวพลาดพะเลดลุกขึ้นมาละเนี่ย คนเฮาบ่เถิงคราวนะโยมเนาะ มันเถิงคราวนะ เรียกว่ามันหมดสติไปกำเดียว แต่อันเจ็บจะเจ็บแน่ ก็สอบถามกั๋นดู รถเก๋งผิด ก็ว่ารถเครื่องผิด ผิดเหมือนกั๋นตึงสอง รถเก๋งก็มีเจตนาแงะออก อันนึ่งก็วิ่งมาอย่างไวเหมือนกั๋น สายเลยตุ้มเนี่ย ท่านตังหลาย มันจะไปเหลือวะเนาะ แต่รอดมาได้นั้นก็น่าบุญแล้วนะ น่าบุญแล้ว อุบัติเหตุในท้องสนาม ในท้องตางถนนนั่นน่ะ ก๋านไปก๋านมา ก๋านคมนาคมเนี่ย เกิดตึงวัน เมาพ่องก็หลับพ่อง ฟั่งพ่องเนี่ย ฉะนั้นก็บ่ดีประมาทเน่อ ป้อออกแม่ออกไปเหนือใต้ตกออกไก๋ใก้ ก็ต้องมีสตินะ คนขับนะ ต้องระมัดระวัง บ่ได้ฟั่งมัน สมมุติจะมาวัดหนองตองก็บ่ได้ฟั่ง ฮู้ตี้แล้วมาตึงเถิง จะปิ๊กบ้านก็บ่ได้ฟั่ง บ้านตึงหายไปไหน ค่อยๆ ขับไป ก็คนเฮาเนี่ย มันเหมือนกั๋น ใจ๋ฮ้อนก็มี มนุษย์ถิ่นผีเนี่ย ปัด มันได้ย่ำนะ แม่เป๋นเจ้าเห็นเน่อ มันบ่นึกว่าอันตรายจะเกิดขึ้น แต่มันเกิดขึ้นมันก็เดือดร้อน ฉะนั้นป้อแม่ปี้น้องตังหลาย เหตุก๋ารณ์นี้ก็เกิดในอำเภอหางดง แต่ว่านี่ก็อยู่วัดเนาะ ตึงสบายลอ จ๋นแข้ง จ๋นแลง จ๋นค่ำมาก็อาบน้ำ กิ๋นยาก็นอนแหละ อันนี้นะ พักผ่อน จ๋นเถิงบ่าเดี่ยวเนี่ยนี่ ตึงบ่ยอมก๊านนะ ทุกสิ่งทุกอย่างตึงบ่ยอมก๊าน ดังตี้เกยอู้เกยจ๋าญาติโยมอะ ตุ๊ลุงเมื่อไหร่จะหยุดเตศน์ธรรม เออ ต๋ายบ่ได้ย้างมันน่ะ จะย้างเผยแผ่ธรรม จะย้างเตศน์ ย้างเตศน์ธรรม สู้ได้สู้ต่อไป เพราะเหตุใดญาติโยม เพราะคิดเสมอว่าธรรมะนั่นแหละรักษาคุ้มครอง อาตมาภาพมาด้วยดีตลอด อยู่ได้ตึงวันเพราะศีล เพราะธรรม เพราะธรรมะตี้เฮานำไปเผยแผ่นั่นน่ะ ศรัทธาฟัง ศรัทธาก็ได้ปัญญา ศรัทธาก็ได้บุญ อาตมาต๋นตี้นำธรรมะมาเตสนาก็เป๋นฝ่ายกุศลธรรม คือธรรมฝ่ายดีนะ เป๋นธรรมฝ่ายดี ธรรมฝ่ายดีเนี่ยญาติโยม มันตรงกั๋นข้ามกับธรรมฝ่ายชั่ว คืออกุศล อกุศลนี่ต้านตังหลาย ถ้าเปรียบเหมือนสีก็สีดำนะเนาะ ชีวิตของมันนี่ดำดำ เศร้าหมอง มันอย่างใดมันเถิงเศร้าหมอง เอาผ่อคนตี้มีความโลภนักๆ เนี่ยนะ มีความขี้โขดขี้เกียจนักๆ อะ และมีความหลงในเรื่องกามคุณนักๆ เนี่ยโยม ถ้ามันหลงไปนะ ลืมตั๋วเก่าไปละ ผิดถูกบ่ฮู้ เยียะไปเลย ทำไปเลย ว่าตังภายใน ว่าตังภายนอก ฉะนั้นศรัทธาสาธุชน เมื่อจิตตี้เศร้าหมอง ก็คือจิตตี้มันบ่ผ่องใส กุศล บุญกุศลต่างๆ นั้นน่ะ มันหายไป มีแต่ความโลภ มีแต่ความโกรธ มีแต่ความหลงเข้าครอบงำ คนตี้มีจิตใจ๋เศร้าหมองนั้น มันจะเร่าร้อน แสดงออกหื้อหัน มันจะกระวนกระวายขุ่นเคือง ตลอดจ๋นมัวเมา ถอนตั๋วจ๋นบ่ขึ้น ทะเยอทะยานไปต๋ามอำนาจของกิเลสและตัณหา มีความอยากอยู่ตลอด จิตใจ๋มุ่งจะกระทำบาปอกุศลกรรม ฝ่ายตี้ชั่วฝ่ายเดียว และก็ยังปิดบังดวงปัญญา อันเป๋นเครื่องฮู้แจ้งหันจริง ปิดบังหมดในหลักธรรมในตางพุทธศาสนา ปิดกั้นความดีทุกอย่าง ในภพนี้ บ่ว่าจะเกิดขึ้นตางก๋าย ตางวาจ๋า ตางด้านจิตใจ๋ มันปิดหมด เรื่องคุณงามความดี เอาไปทำบุญไป เออ ไปก็ไป ไปคนเดียวเต๊อะ เนี่ย เอาฟังเตสน์บ่ เออ บ่ฟัง ก็ฟังก็ฟังคนเดียว แล้วมาจวนนะ เออ โยมตังหลาย คือใจ๋มันเนี่ย มันตึงดำละ มันตึงเป๋นอกุศลจิตละ ฉะนั้นต้านตังหลาย คนตี้มีอกุศลเนี่ย มัวดำเศร้าหมองเนี่ย มีแต่บาป ต๋ายไปแล้วก็มีภูมิตี้บ่ประเสริฐ มันจะไปเกิดนะ ก็เลยจะมีความตุ๊กข์ ความตุ๊กข์ ความลำบาก ยากเข็ญ ได้แก่พวกตี้ต๋ายแล้วไปตกมนรก เป๋นเปรต อสุรกาย เป๋นสัตว์เดรัจฉาน เป๋นตี้นำเอาคนตี้บ่ดี สัตว์ตี้บ่ดีเนี่ย ไปอยู่ในสถานตี้นั้น ฉะนั้นญาติโยมเอามีชีวิตอยู่นี้ ตางตี้ดีก็พยายามลดละเลิกสิ่งตี้ชั่ว ถ้าเฮาบ่ลดละเลิก เฮายังป่อยมันมีอย่างอั้น ธรรมฝ่ายชั่วเขาครอบงำอยู่ มันก็จะทำหื้อเฮามีจิตใจ๋มัวหมองเศร้าหมองเน่อ โยมเน่อ เอาละ วันนี้ก็หันว่าเป๋นเวลาปอดี น้ำมูกใสก็ไหลลงมา ปบกั๋นใหม่เน่อ โอกาสหน้า เจริญพร สวัสดีครับท่านผู้ฟังที่เคารพ สารธรรมนำเล่าเรื่อง